뚜뚜뚜 안녕. 따따따따따따따따. 안녕 너구리야 구리. 지금은 2024년 3월 8일 금요일 오전 10시 36분이야 구리. 그래 오늘은 특별한 뉴스가 없으니까 그 대신에 헬스맨 생활에 도움되는 정보를 알려줄게 구리. 무슨 정보? 더욱 멋지게 만들어줄 추천 아이템을 소개하도록 할게 구리. 양초나 램프? 오, 이제 드디어 저도 섬을 꾸밀 수 있는 건가요? 인테리어 마니아들은 부디 조명 가구도 모아보도록 해 구리. 우와, 저도 드디어 이제 섬을 꾸미는 건가요? 아직 주민도 안 데리고 왔는데. 여러분, 그리고 제가 저번에 집터 이제 결정했었잖아요. 그래가지고 이제 그 집터에 이제 이미 가구들을 다 만들어 놔가지고 그 가구들을 배치하고 제가 원하는 이제 주민들을 많이 데리고 오도록 할게요. 오늘 주민들 고를 거예요. 자, 여러분, 저는 일단 가구를 빨리 배치하러 가볼게요. 방해하지 마세요. 나 집중해야 되니까. 자, 잠깐만. 이거 내가 버려놓은 거다. 자, 실내 가구 먼저 배치하도록 할게요. 줍고. 저 이제 좀 잘해요. 이거 배치 어떻게 하지? 여기. 자, 실내용 기구 확인. 가구 제출하기. 오! 이거 한꺼번에 결정하는 거죠? 저 이제 좀 잘해요. 동린이 아닙니다. 자, 결정. 오호! 빨리 제출하고 주민들 데리고 와야 되는데. 자, 실외형이죠, 이거는. 그죠? 통나무 스톨. 배치하기. 오! 뭐야? 신기해. 위에 뭐 울린다. 아니야. 왜 잘못 들어가? 오케이, 안녕. 이거. 마일스톤 받아야 돼요. 저희 잘해요, 이거. 모동수. 오케이. 하고, 또 있나? 짜다. 하나 주네. 자, 또 한번 배치해볼게요. 통나무 가든 침대. 배치하기. 이거 알아서 배치가 되는 거예요? 그냥 전 놓으면 되는 거죠? 알려주세요, 여러분. 수동 펌프. 맞죠? 이것도 배치하기. 둘 자리가 없대요. 그러면 살짝 이쪽으로 와서 두면 되지. 수동 펌프. 오호! 야외형 가구 확인하기 맞죠? 이거. 네. 다 모았다. 드디어 노동이 끝이다. 그만 읽기. 여러분, 저 일단 가구 하나 이제 터에 설치했기 때문에 제가 그토록 기다리던 주민을 한번 모시고 올게요. 어떤 분이 걸릴지. 과연 여러분에게도 분명히 여러분이 원하는 분이 있을 수 있잖아요. 이거 보이시죠? 이거 마일 티켓 제가 삥 뜯었어요. 편집자님한테. 여러분 따라 하시면 안 됩니다. 삥 뜯었어요. 그리고 댓글로 제가 영상을 올렸는데 얼마 안 돼서 댓글들이 굉장히 많이 달리더라고요. 저 기분 너무 좋은 거 있죠. 정보도 많이 알려주시고 진짜 여러분들 덕분에 동린이 빨리 탈출할 것 같아요. 재밌어요, 진짜. 자, 이제 드리고 오도록 할게요. 여기로 가는 거 맞죠? 자, 어떤 주민이 있을지. 제가 원하는 그 주민 이름이 뭐죠? 제가 원하는 그 주민의 이름이 뭐죠? 여러분, 제가 가장 원하는 주민은 독수리 아폴로예요. 외출할래. 저 마일 티켓 100장 있어요, 여러분. 마일 여행권 쓸래. 오! 드디어 이제 데리고 올 수 있는 거야? 오! 다 마쳤지. 출발. 나 급해.
오! 가는 거다! 간다! 근데 쟤는 항상 하는 말이지만 날개로 어떻게 자판기를 두드리는지 모르겠어요. 그죠? 오! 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 누가 나올 것 같아? 누가 나올 것 같아요? 누가 나올 것 같아요? 여러분, 그래도 아폴로가 나오지 않을 수도 있겠지만 일단 저 닮은 귀여운 캐릭터가 있으면 데려오도록 할게요. 저랑 똑같은 캐릭터. 고릴라 아니에요, 여러분. 저 고릴라 아니에요. 저 귀여워요, 생각보다. 어딨지? 누구야? 아! 쟤 누군데? 쟤 누군데요? 제가 원하던 애가 왜 쟤인데? 아니 왜 물소야. 나 너랑 친구 안 해. 아니야 안녕. 점프되는데? 여기서 왜 점프가 돼요? 뭐야? 아닌가? 나 방금 점프했는데? 어떻게 된 거지? 이거 굳이 장대가 필요 없잖아. 재밌는 건 한 번 더? 왜 안 되지? 왜 어떻게 되는 거예요, 이거? 왜 갈 때만 되고 올 때는 안 돼요? 뭐야? 어떻게 한 거지, 나? 이거 어떻게 한 거야? 알았어요, 여러분. 거리가 짧으면 돼요. 내 캐릭터도 나랑 같이 성장을 해야겠구나. 저 일단 다른 친구 데리고 올게요. 어떻게 하죠? 어디 있지? 굉장히? 저 진짜 제가 아예 어느 정도 귀여우면 데리고 오는데 아예 원하지가 않던 캐릭터예요. 돌아갈래. 이게 생각보다 어렵네요. 그 원하는 캐릭터를 데리고 오는 게 진짜 생각보다. 저는 운이 좋아서 바로 나올 줄 알았는데 무슨 물소가 나와버리네. 아니야, 기다려. 너 기다려. 가지마. 가지 말고 있어. 나 또 할 거야. 어디가? 이제 설명은 이하 생략해줘도 될 것 같아요. 외출할게요. 네. 그럼요. 마일 여행권을 쓸래. 네. 여러분 같이 기도해 주셔야 돼요. 이번에 누가 나올지. 댓글로 같이 기뻐해 주실 준비 되셨죠? 자. 안녕. 이번엔 진짜 제발 누가 나올 것 같아요? 제발 아폴로. 잠깐만 아직 안 볼 거야. 잠깐만 각도를 조정해서. 누구지? 뭐야? 누군데? 코뿔소는데 그게 없었는데 아예. 왜? 일단 말은 걸어볼게요. 난 뿌람이라고 해. 여기서 잠깐 놀러 왔어. 나 놀러 왔어. 너랑 친구 될 생각은 없어. 아니야. 난 너랑 친하게 지내고 싶지 않아. 뿡뿡. 얘가 그 말끝마다 뿔뿔거리네. 뿔뿔. 뿡뿡뿡 돌아갈게요. 진짜 어렵다. 이 캐릭터 고르는 거. 돌아갈 거야. 네.
없어요. 이게 진짜 주민 뽑는 게 생각보다 어렵네요. 외출할게요. 근데 여러분 저 이거 설명 계속 들어야 돼요. 마을 여행권 쓸게. 이거를 설명하는 거를 자를 수만 있다면 좋을 텐데요. 그죠? 출발. 와, 이거 반나절 걸리겠는데요, 여러분? 저 생각보다 까탈스러워가지고 주민 찾는데 생각보다 오래 걸릴 것 같아요. 아, 어렵다, 어려워. 안녕. 안녕. 자, 새로운 친구를 만나니까 온 매무새를 고쳐 잡고. 자, 이번엔 누가 나왔을까요? 여러분, 저 근데 머리 짧게 완전히 잘랐는데 어때요? 다시 머리를 좀 다시 이제 기를 생각이에요. 짧게 잘랐으니까. 자, 얼마 전에 그 마동석 인스타그램 사진을 봤는데 굉장히 작은 손꼽으로 얼굴이 있더라고요. 근데 그걸 보면서 저랑 정말 비슷하다는 생각을 많이 했어요. 이미지가 닮았잖아요. 자, 이번에 어떤 친구일까요? 잠깐만, 아직 안 보여. 어? 누구야? 누구지? 아니, 갈게요. 안녕. 아, 진짜 어렵다. 나 돌아간다니까? 없어! 없다고! 아, 이게 생각보다 어렵다. 여러분은 이거 어떻게 다 주민 데리고 왔어요? 이거 진짜. 시간 진짜 오래 걸렸을 텐데. 와. 모동숲이 너무 재밌는데, 노동게임이야. 그쵸? 야, 이걸 어떻게 데려왔을까? 나 다시 갈 거야. 외출할 거야. 오늘 뽑을 때까지. 마을 여행권 쓸게. 고마워. 출발! 여러분, 진짜 그 고르기가 어려운 것 같아요. 나 금방 올 거야, 어차피 다시. 자식아. 기다리고 있어. 어차피 마음에 드는 애 안 나왔을 것 같으니까. 잠깐만요. 어! 안녕! 아, 진짜 어렵다, 이거. 캐릭터 고르는 거. 돌아갈게요. 제가 아예 원하지 않는 친구예요. 근데 그거 알죠, 여러분? 여러분도 눈치채셨다시피 제 섬에 이제 봄이 왔어요, 봄이. 겨울이 지나고 눈사람 못 만들어요, 이제. 오, 겁나 빨리 넘어가. 저 새로운 걸 발견했어요. 대야가 빨리 넘어가. 오, 출발. 쟤는 어떻게 손을 안 닿고 자꾸 자판기를 두드리는 거야? 진짜 이해할 수가 없네. 안녕. 이번엔 있겠죠? 있을 거야. 있어야지. 있어야지. 응, 알겠어. 나 금방 올 거라니까. 잠깐만. 와, 씨, 이거 쫄리네요. 와, 쫄린다. 야, 이거 은근 긴장되네, 이거. 은근히 긴장되네. 야, 누가 나왔을까? 빨간색인 것 같은데? 어? 잠깐만. 누구야? 어머! 안녕, 애플. 귀여워. 어머, 귀여워. 나 너 데리러 왔지. 납치하려고. 넌 납치된 거야.
얘 어떻게 데려가요? 너 우리 집 와라. 우리 섬에 오는 건 어때? 어. 맞아. 헬섬이야. 너 오면 헬창 돼. 이렇게 귀엽냐, 얘? 안녕. 이제 가면 되나요? 귀여워. 한 3-4번 만에 뽑혔다. 와, 재밌네. 여러분, 날씨가 이상해요. 비도 와요? 와, 진짜 실제 같다. 여러분, 그리고 제가 저번에 주민 뽑기 할 때 애플이가 있었거든요. 근데 귀여우면 데리고 온다 그랬는데 어떻게 딱 애플이가 나와버렸네요. 저 닮은 애플. 진짜. 여러분, 그거 모르시죠? 저 트리플 A형이에요. 모르셨죠? 야, 안녕. 너랑 닮은 친구 데리고 올 거야. 햄스틴. 응. 아니야. 무슨 특훈이야. 나 지금 운동 신지 오래됐어. 돈 팔까? 돈이다. 돈. 꽁돈. 아직도 여러분 저는 이게 적응이 안 돼요. 이 각도 조절. 이게 어려워 생각보다. 자, 여기에 심으면 돼요. 그죠? 구멍이 묶기. 여러분 저는 일단 제가 원하는 애플 한 명 뽑았어요. 그래서 다음날로 넘어가서 다시 또 새로운 친구를 데리고 오도록 하겠습니다. 여러분 저 그 애플이가 이사를 왔을 거예요. 그래서 애플이란 친구한테 이제 새로운 인사를 하러 가보도록 할게요. 너구리야 안녕. 사채업자. 3월 9일 하루 넘어갔기 때문에 3월 9일로 넘어온 거예요 여러분. 너는 왜 꼭 말할 것처럼 말해놓고 하나도 없어. 우리 사람 야구니? 그래 무소식은 희소식이란 말이 있으니까 우리 섬에 놀러 이제 이사 왔잖아 친구야. 내가 원하는 애플이가 왔잖아. 여러분 일단 잠깐만 집터에 완성된 나 한번 보러 가보도록 할게요. 우와 좀 지어졌다. 거래 완료가 됐어. 왜 티미가 있어? 나 애플이 데려왔잖아. 잠깐만 안돼. 안돼 진짜. 안돼. 이거 오류야? 오류라고 해줘. 오류라고 해줘. 여러분 저 일단 주민집 한번 확인해 볼게요. 제가 이걸 봤는데 팀이라고 적혀 있더라고. 팀이. 근데 아니겠지? 아닐 거야. 아닐 거야. 아닐 거야. 그래 아닐 거야. 왜 팀이냐고 왜? 인기 주민이라서 나오자마자 진짜 좋아했는데 왜 팀이냐고. 여러분도 이런 오류가 뜰 때 있어요? 이거 말이 안 되는데? 이거 좀 이상하지 않아요? 왜 티미가 올까? 왜죠? 왜 올까? 나 티미를 원하질 않는데. 여러분 저 일단 다시 또 주민 데리고 올게요. 오늘 목표는 주민을 데리고 오는 게 목표이기 때문에 빨리 주민을 데리고 오도록 할게요. 제가 원하는 주민 나올 때까지 계속 할 거예요. 애플이는 어쩔 수 없지만 더 좋은 애가 나오겠죠. 그쵸? 전 긍정적으로 생각해요. 외출할 거야? 빨리 여행권 쓸 거야? 출발! 안녕. 잠깐만. 누가 나왔을 것 같아요? 잠깐만. 이 각도로는 안 보이지? 여러분들 같이 고개 올라가는 거 보여요? 저랑 똑같이. 안 보인다, 안 보인다. 가볼게요. 누가 나왔을지.
누굴까요? 왜 안 달려지지? 누구야? 이번에 누군데? 아니 왜 코알라야? 안녕. 여러분 그래도 왔으니까 사과라도 주워 갈게요. 여러분께 굉장히 사과드려요. 나만 재밌으면 되지. 댓글로 욕하지 마세요. 다 알아요. 아재라고 막. 아재 맞잖아요. 여러분 저 일단 다시 돌아갈게요. 코알라는 제 사전에 없었어요. 돌아갈 거야. 없어. 이 진짜 주민 고르는 게 진짜 어렵다. 이 시간이 진짜 많이 쓰이겠는데요. 여러분 전 다시 또 출발할 겁니다. 원하는 주민이 나오지 않았기 때문에 외출할 거야. 출발! 굴럭. 여러분 누가 나왔을 것 같아요? 각도에서 보이나? 누가 나왔으려나? 왜 안 보이지 얘는? 기대하게 만드네. 어디 갔지? 얘 어딨어? 아! 얘 누구야? 누구예요 여러분 얘? 뭐 개구리가 나와? 이름이 드림이? 안녕. 띵동댕. 너는 땡. 안녕. 외출할 거야. 마을 여행권. 출발. 친구야, 너 내가 원하는 친구가 있는 섬으로 데려다줘. 너 진짜 그러다가 진실의 방으로 간다. 누가 나왔을 것 같아요? 저 그냥 과감하게 갑니다 이제. 진짜 빠꾸 없어요. 누가 나왔을 것 같은데요? 어디? 뭐야? 쟤 누구야? 안녕. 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 말도 안 나오네. 어이가 없어가지고. 안녕. 외출할 거야. 말 여행권 써야지. 출발! 근데 진짜 여러분 너무 존경해요. 여러분도 이렇게 시간 오래 쓰셨어요? 이거 진짜 그 주민 뽑는 데만 시간 진짜 많이 쓰이는 것 같아요. 와, 웬만한 귀여운 주민 나오면은 저는 바로 뽑으려고 그랬는데 쉽지 않아. 이게 은근히 그 내가 원하는 주민이 나오기가 약간 좀 욕심이 나네요. 사람. 누구지? 잠깐만. 쟤 누구지? 누구야? 사슴 없었는데 내 사전에. 안녕히 계세요. 사슴은 없었어. 바로 돌아가지. 없어? 안녕. 안녕.
여러분, 그리고 댓글로 자꾸 이제 라이브 방송 언제 하냐고 말씀해 주시는 분들 계시는데, 제가 조만간 여러분들을 위해서 최대한 빠른 시일 내에 그래도 라이브 방송 할 수 있도록 만들어 볼게요. 그리고 여러분 섬들에도 놀러 와서 같이 섬 평가도 하고 같이 재밌게 하면 좋을 것 같아요. 댓글로 소통도 하고, 뭐 왔다. 줘볼까? 메시지 보트. 주문이 가득 찼네. 뭐랑 바꾸지? 바꿀 게 있나, 내가? 친구 어딨지? 위로 올라가야 되나봐요. 어디 갔지? 누구지? 누구야? 아, 불안한데? 누구지? 안녕! 코뿔소 친구 또 나왔네, 저 친구. 아이, 진짜. 안녕. 아휴, 고르기가 진짜 어렵네요. 진짜 존경합니다, 여러분들, 저는. 안녕! 나 다시 왔지. 이제 대사 안 물어봐도 될 것 같아. 말 여행껏 써야지. 출발! 누가 나왔어? 쥐다! 안녕! 안녕! 돌아갈 거야. 없어. 놓고 가는 물건 없어. 대사 너 다 외웠겠다, 이제. 마일 티켓 쓸 거야. 준비 다 마쳤지? 안녕! 이번에는 제대로 데리고 왔느냐? 그래! 제발 내가 원하는 친구 나왔으면 좋겠다. 누구지? 토끼야! 안녕! 너 귀엽게 생겼다. 어머! 눈이 나보다 크네? 미첼? 안녕. 얘 데리고 오고 싶은데? 여러분이면 어떻게 할 것 같아요? 얘 너무 귀엽게 생겼는데? 귀엽게 생겼어. 얘 성격 굉장히 긍정적인 것 같아. 안녕. 우리 섬에 올래? 헬섬. 너도 헬창 될 거야. 안녕. 귀엽다, 쟤. 귀여운데요? 저 닮아서? 아닌가? 죄송합니다. 귀여워. 갑자기 없는 님이 아니야. 왜. 도구 아니야. 잘못 말했어, 친구야. 왜 없는 님이 갑자기 솟아나지? 응? 왜? 너 겁쟁이야? 진짜라니까, 햄? 귀여워. 당황 리액션을, 리액션을 배우는 거예요? 하나씩? 뭐야? 신기한데? 여러분, 제가 리액션을 배워왔는데, 이거 한번 눌러볼게요. 오호! 또 뭐가 있어? 박수. 귀여워. 당황. 저 똥 마른 표정 아니에요? 똥 마른 표정인데? 저 똥 마른 표정인데? 뭐 귀여워라. 안녕, 너구리. 안녕. 2024년 3월 10일 일요일. 금요일마다 왔나? 무판이? 일요일 나오나? 그래. 티미가 왔대요. 그래도 티미를 일단 우리 섬에서 적응할 수 있도록 가서 제가 말을 한번 걸어보도록 할게요.
오, 하늘이 밝다. 자, 제가 지어놓은 집은 어떻게 되었을지 한번 보러 가도록 할게요. 오! 뭐야? 완성됐다. 이 팀이 집인가? 우와! 안녕! 왜, 쟤 두드리고 그냥 바로 들어가 버리냐? 저 무단침입 아니에요? 문만 두드리고. 어머, 귀여워라. 너도 은근 귀엽구나. 안녕! 나 청소 중이었네. 안녕, 그래. 나도 쥐띠인데. 어머, 제 나이를 말해버렸네. 어떡하냐? 안녕. 난 너랑 더 대화하고 싶은데. 찍찍! 귀여워. 저랑 닮은 귀여운 친구들을 많이 뽑은 것 같아요. 그죠? 여러분, 제가 아까 계속 그 거래 완료가 안 떠서 다시 한번 확인하러 가보는데, 돼있어요. 어머, 거래 완료다. 누구지? 이 집은 누구 집일까요? 어머, 미첼 집이에요. 그럼 다른 집도 봐볼게요. 배치하기. 또 뭐지? 아이언 가든 배치하기. 됐어. 어머, 완성! 드디어 미션이 끝났어요. 뛰어가는 마음 발걸음도 굉장히 가벼운 거 봐. 이 친구. 자. 어머. 나 이제 머리 스타일 바꿔야겠다. 안녕, 너구리. 사채업자. 응? 너가 먼저 말 걸어주네. 다 준비했지. 응? 뭐 줄 거야, 그래서? 이제 끝난 거야? 뭔데? 뭐지? 이게 뭔지? 울타리! 우와! 꽃밭이랑 마당을 만들 수가 있구나. 이제 드디어 내 집을 꾸밀 수 있나봐요. 소박한 목재 울타리 50개를 준 건데, 너굴 포트를 자주 확인해줘야 된다고? 이게 울타리가 계속 바뀌어요, 디자인이? 고마워, 너도 양심은 있네. 자, 이제 너구리를 만났으니까 집이 어떻게 바뀌었을지 한번 보러 가보도록 할게요. 자, 뒤에 집이었죠? 자, 거래 완료다. 누구 집일까? 그럼 애플인가? 오! 렉 걸린 게 아니었어요. 유튜브 각 노렸었는데. 여러분, 저는 일단 오늘 미션을 다 마쳤기 때문에 다시 다음 날로 넘어가 보도록 할게요. 자, 그러면 제 얼굴 한번 보면서 안녕. 자, 3월 11일 하루 타임슬립 했지? 미첼! 리폼 체험 워크숍? DIY로 만든 가구를 다양한 느낌으로 어떻게 변신시킨다는 거예요? 화려하게 만든다는 건가? 그래. 자, 여러분, 저는 일단 미첼이라는 친구를 한번 보러 가도록 할게요. 제 친구 제가 데리고 왔죠? 부러워하지 마세요. 부러워하지 마세요. 여러분, 부러워하는 소리가 여기까지 다 들립니다. 자, 미첼. 우와! 안녕. 똑똑! 그냥 들어가야지. 안녕, 미첼. 너 귀엽다. 근데 쟤 진짜 귀엽게 생겼다. 그래.
내가 너를 위해서라도 섬을 많이 꾸며줄게. 그래. 얘는 동글이라구나. 이름이 동글 이러네. 오, 내가 도와줘야 되는 건가? 안 도와줘도 되죠. 화이팅해, 미첼. 너 귀엽다. 여러분, 이제는 제가 그럼 다음 날로 넘어가서 애플이란 친구를 한번 마중 나가보도록 할게요. 자, 안녕. 오, 미첼이 돌아다닌다. 안녕. 너구리가 또 방송하겠지? 안녕. 애플. 오. 그래, 우리 이거 완전 빈 섬이었지. 내가 다 꾸몄잖아. 너 나한테 다 시켜가지고. 어? 그래서 공사 때문에 내일 하루는 휴업하게 됐다고? 알겠어. 여러분, 그리고 제가 이제 모동수 유튜브를 시작한 지 어느덧 이제 한 달 조금 넘었나요? 한 달 정도 조금 넘었을 거예요. 다 돼가는데 0명에서부터 시작해서 벌써 여러분이 구독을 눌러주셔서 230명이 됐습니다. 여러분의 한 명 한 분의 그런 구독이 저에게는 굉장히 큰 힘이 되고, 또 이제 제가 항상 답글을 다 달잖아요. 그런 댓글 하나하나 읽어보는 너무 즐거워요, 진짜. 그래서 요즘 매일 유튜브 영상 업로드하고 나서 이제 여러분이 달아주신 댓글 읽는데 굉장히 시간 가는 줄 모르고 많이 즐거움을 느끼고 있는 하루입니다. 항상 너무 감사하고 앞으로 저도 더 모동숲을 열심히 재미있게 하도록 할게요. 항상 감사해요, 여러분. 오, 애플이 집 똑똑. 안녕, 애플이야, 안녕. 너도 귀엽게 생겼다. 오, 이 말투 귀여워. 고마워. 나도 사이좋게 지내고 싶어. 큐름? 얘도 큐름? 귀여워. 귀여워. 어떡해. 귀여워. 애플월드를 넌 내가 헬창 만들 거야, 이 자식아. 귀여워. 안녕. 애들 왜 이렇게 귀엽냐? 여러분, 제 친구들 귀엽죠? 저의 목표는 이제 유튜브를 굉장히 열심히 해서 100만까지 가보는 게 저의 꿈입니다. 열심히 하도록 할게요. 동린이지만. 자, 너구리한테 가야겠죠? 안녕? 어머, 말 걸어봐야지. 너 귀엽다, 진짜. 어때, 우리 섬? 이야기하러 왔지. 무슨 일이야, 동글? 이야기하자. 만나봤지? 귀여워. 얼굴 생긴 것만큼 성격도 착한 거 봐. 어떡하니? 자, 이번에는 제가 저에게 뭘 시킬지 굉장히 궁금한데 한번 가보도록 할게요. 말 걸기도 전에 바로 말을 거네, 저 친구는. 안녕. 워크숍 참가자를 모집하고 있어, 리폼. 여러분, 그래서 그 유튜브 보면 집들이 엄청 화려하더라고요. 이걸로 하는 건가요, 혹시? 맞나요? 오, 신기하다. DIY 워크숍. 먼저 리폼을 하는 법을 자세하게 설명해 줄게. 아주 간단해. 리폼 키트라는 재료를 필요한 만큼 준비한 다음 작업대 리폼을 하면 돼. 오.
색이나 디자인을 바꿀 수가 있다고? 목재 옷장 제작 앤 리폼이야. 옷장이나 서랍장 그리고 수납장을 옷을 보관할 수 있는 가구는 집에 수납되어 있는 옷을 선택해 간단하게 갈아입을 수 있는 아주 편리한 가구예요. 오, 그럼 진짜 실제로 옷장에 옷을 수납할 수 있는 거예요? 오, 신기해. 어머, 리폼할 수 있대. 오, 그래. 또 핸드폰으로 전송하려고. 목재 옷장을 준비해서 다시 나한테 말을 걸어줘, 구리. 그래. DIY 레시피. 오, 목재가 지금 6개 모았으니까 12개 정도 필요하고. 그러면은 일반 목재만 있으면 되네요. 자, 그럼 일반 목재를 다시 주우러 가볼게요. 저는 헤어스타일 바꾸고 싶은데 이건가? 착용하기? 어머 귀여워! 어머 귀여워! 나 이거 이러고 다녀야지. 어머 귀여워, 어머 귀여워, 어머 귀여워, 어머 저 미첼이랑 닮았죠? 어머 귀여워. 자, 나무를 쳐서 아닌데 도끼 어디 갔어? 도끼 목재를 아니야 아직도 이건 낯설고 어려워요. 왜 단단한 목재가 나와버리지? 일단 그래도 주워놔야지. 일반 목재 나왔다. 이 바람에 귀가 흩날리는데 너무 귀여워요. 저처럼. 어떡하죠, 여러분? 여러분, 이제 진짜 여러분들 말씀처럼 빠른 시일 내에 여러분들이랑 소통할 수 있도록 저도 많이 노력할게요. 소통할 수 있는 라이브 방송 하면 많이 보러 와주실 거죠? 저 진짜 여러분 한 분 한 분이 진짜 소중합니다, 저한테는. 다 만든 것 같은데? 다 주운 것 같은데? 아니야! 오늘 왜 이렇게 운이 좋나 싶었다. 나는 왜 이렇게 한 번을 제대로 도망가 본 적이 없냐. 아니야! 진짜, 이렇게 재수없는 날이 있냐. 더 쳐야지. 아니, 덜 쳤으니까 일단, 스트레스 받아. 벌칙 안 주워. 떨어지는 거 아니겠지? 더 모은 거 같은데? 난 바로 만들 수 있지, 이제. 자, 여기서 만들어 보도록 할게요, 여러분. 자, 집어넣고. 만들어야지. 눈 어떡할 거야? 저 귀여운 토끼기에다가 만들어야지. 만들 거야. 뚝딱. 완성! 아니야, 그만 만들어야지. 왜 자꾸 만들어? 아니야. 와, 어떻게 난 한 번도 피한 적이 없어. 쟤 누구야? 얘 누구야? 여러분, 얘 누구예요? 누구야? 파니엘? 누구야? 파니? 누군데? 너 뭐하는 애야? 그렇지, 내가 좀 유명하긴 하지.
어. 그치, 내가 다 노력하긴 했지. 파니섬에 가면 어떻게 되는 건데요, 여러분? 어떻게 되는 거예요? 진짜 신기하다. 쟤 누구야? 이제 처음 본 애들이 왜 이렇게 많이 나와요? 귀여워. 안녕, 나 그거 만들었어. 워크숍. 작업대 앞에 와서 서줘. 어떻게 하는 거야? 빨리 와서 줄래? 친구야, 나 시간 없어. 고마워. 저 눈 한쪽 부어있는 거 어떡할 거예요? 목재 옷장을 꺼내서. 눈 하나, 어떻게 하는 거야? 우와! 신기해. 우와. 무슨 색으로 하지? 무슨 색으로 하죠? 결정적이었는데. 나는 검정색을 좋아해. 블랙. 리폼 할래. 뚝딱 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 뚝딱. 후! 우리 집에 가져갈 수 있는 거죠. 신기하다. 그럼 제 DIY 거기서도 만들 수 있는 거네요. 그죠? 우와. 고마워. 그래, 너도 그래도 양심 있는 사람이구나. 응. 덧대는 식이 간단한 리폼 가능한 것도 있어, 우리. 우와. 신기하다. 목재 옷장으로 집에 패션쇼를 즐겨봐. 고마워. 너 나한테 일 시킬 거 다 시켜놓고 선물은 주네. 자, 여러분, 저는 일단 리폼을 했기 때문에 저희 집에 한번 가서 설치를 해보도록 할게요. 뒤쪽에 있는데 뭐지? 저희 집은 언제쯤 좀 넓어질까요? 와, 우리 집이 제일 초라하다. 뭐가 없어. 1.5평이야 1.5평. 화장실도 없고. 화장실도 만들 수 있나요? 여러분, 와, 이게 침대야. 말이 돼? 자, 옷장을 어디다 둘까요? 자, 아니야. 옷장. 배치하기. 오! 이거를 그럼 좀 밀 수 있지. 오! 좋다. 근데 집이 너무 작아. 어떡해? 진짜 리얼해. 옷장이 열려. 자, 잠수복을 벗었으니까 한번 다시 옷을 갈아입어 보도록 할게요. 갈아입어 봐야지. 우와! 이게 뭐야? 내 머리구나. 근데 옷이 없어, 아직. 은근히 나 패셔니스타네? 귀여워. 포즈 귀여워. 어머어머. 어머. 포즈를 취하네. 아주 패션쇼를 하네, 혼자. 어머. 어머. 얘 봐라. 어머. 주인이랑 똑 닮았네, 아주. 어머, 귀여워. 어머, 귀여워. 그거 같지 않아요, 여러분? 가수 영화 뭐지? 보헤미안 랩소디 같지 않아요? 여러분? 패션이? 그쵸? 어머, 귀여워. 옷을 바꿀 때마다 포즈가 바뀌어. 귀여워. 왜 이렇게 귀엽냐? 여러분, 근데 그 귀여운 와중에 벌이 쏘여가지고 눈탱이 맘탱이에요. 그래서 더 귀여워. 그래서 더 귀여운 것 같아요. 어떡해. 근데 아직 뭐가 없다. 여러분, 오늘도 제 영상을 재밌게 보셨다면 항상 구독, 좋아요, 알람 설정까지 꼭 눌러주세요. 앞으로도 그러면 재밌는 영상 많이 올리도록 하겠습니다. 이만 저는 안녕.